ހީލާށޭ އުދަރެސް އެވި ސާފު ދަރިންނޭ، ޒަމާނު ބާރު ކުދިން. ކުރާށޭ ދެއަތުން ޖަހަމުން އެކު ބާރާ ފަލިވެ، ޤައުމުގެ ފިކުރެއް ނުކޮށް ދާނީ. ފިނި ހޫނާ ކެރި ހަމަ ގަދަޔަސް، ވަރިހަމަ އޮތް ވަރު ހުރެ ދެނިޔަސް، މެގައު ހޯދާ ދެ ދަގަނޑު ކައްވެ، ވިއްދަނޑި ބަނދެ ދައު ކަނބެ މޫދާ، ކަމަރަ ބަނދެ ބޯ ދަނޑި ވެސް ޖަހަމުން، ފިލި ދިގާއްކޮށް މިޔަ އަޑަށް ކިޔަމުން، ނިލަމެ ހިތިން އިނގުރި އަޅައިގެން ދިޔަ ހުރެ ހިއްކަން ވަރުބަލި ނުވެގެން. ހީލާށޭ އުދަރެސް އެވި ސާފު ދަރިންނޭ، ޒަމާނު ބާރު ކުދިން. ކުރާށޭ ދެއަތުން ޖަހަމުން އެކު ބާރާ ފަލިވެ، ޤައުމުގެ ފިކުރެއް ނުކޮށް ދާނީ. އޮތްދަނޑި ހުރިހާ އެއްތަން ކޮށްފަ، ކޮށި ބޮނޑި ބައި ކުރަމުން ދެއަތާ، ކުޑަ ބޮނޑި ކައި ފެންބޮއެ ހަދަމުން، އިރިލި ބަލައި އަދި ގަދަ ވެސް ކުރަމުން، ކެޅި ފިލާ މަތި އިއްތާ ތިބެގެން، ކޮތަލުން ހައްޕާ ހައްޕާ ހުރެގެން، ރަށުތެރޭގާ ވާގޮތް ކިޔަމުން، މައްސަން ހޯދަން ދެފަރަތް ބަލަމުން. ހީލާށޭ އުދަރެސް އެވި ސާފު ދަރިންނޭ، ޒަމާނު ބާރު ކުދިން. ކުރާށޭ ދެއަތުން ޖަހަމުން އެކު ބާރާ ފަލިވެ، ޤައުމުގެ ފިކުރެއް ނުކޮށް ދާނީ. ހަށި ހިއްލާ މައްސަން އެގޮތަށް ލައިގެން ދުންޔަ ދާގޮތް ބަލަމުން، އަޑުލަކޭލުބެ ހިތްވަރުލައިގެން ކިޔަމުން އެންމެން ހެއްސޯ ހެއްސޯ. އައްޔަރިޔަލުގަ ތާރު މަގޫލެއް ނިވިގެން ދިޔަކަސް ބައިދެން ދޫނުލޭ. އަތުގަ ފޮޅު ލިޔަކަސް ދެން ތަކުރުން ވިނުނަސް ފަޅިތައް ފާރާ ޖަހަމުން. އެލިތަނުން މަސް އޮޑިޔާ ވީމަ އެން ހުރެ އުކަމުން ދެން ހުރެ އަޅަމުން. ދޮށިތައް އަވަހާ ފޫރާ ޖަހަމުން. އުދުނެ އާންޖައި ނިދަނުގެ އުކަމުން. އުރިގެން އޮޑިވައި އޮގަރު ޖަހައިގެން އުފަލުން އެންމެން އިސް އުފުލައިގެން އޮޑި އަސަގިލި ޖައްސާ އިރުގާ ދަރިނޭ އަވަށުން ހާދަ ނިދޭނެ. ހީލާށޭ އުދަރެސް އެވި ސާފު ދަރިންނޭ، ޒަމާނު ބާރު ކުދިން. ކުރާށޭ ދެއަތުން ޖަހަމުން އެކު ބާރާ ފަލިވެ، ޤައުމުގެ ފިކުރެއް ނުކޮށް ދާނީ. ހީލާށޭ އުދަރެސް އެވި މަރުގެ ނަމުން ކެރަމުން އެޔަމާ ދިޔަ ފޯރި ނަގައި، މިކަމުން މި ރާއްޖެ މަންފާ ހޮވަންނު، ކަނޑު ރޯދި ބާއިގެން ވިއްކައި އެ ފައިސާ ބޭނުން ފުދުވައިގެން، ކަނޑުފަޅުގެ ޚަޒާނާ މުންސަތިވެ މިތާ އެ ބޮނޑު ކުރިޔޭ، ކުރިޔޭ. އިންޖީނެއް އޮޑައިގެން ބޮޑެ ދޯނި ފަހަރުގައި 50 ޓަނުން މި ބާނު މިހިދާސް، މިހިދާސް. ބޭނުން ފުދުވައިގެން ފަޅުގެ ޚަޒާނާ މުންސަތިވެ މިތާ އެ ބޮނޑު ކުރިޔޭ.